ও শফিক, তোর আল্লাহর দোহাই। ইতা ফোন করিয়া লন্ডন তোর বড় চাচার গেছে কইস না। দরকার লাগে না, নি কলোনি ভাঙ্গিয়া বিল্ডিং করিলিবো, বুঝছত নি? না রে বা চাচা, ইতা তুমি বউত কইছো রে বা, আমি আর মানতাম নায়। আমি আজকে রাত্রেই চাচারে ফোন দিমু। হায় রে হায়, কইলাম নু, কওয়া লাগতো নায়। দেখবে নে তুই, ইবার কিন্তু আমি খুব কঠোর অইমু, কইলাম। তুমি চাচা কত কঠোর অইবা রে বা, আমি বুঝিলিছি। হায় রে হায়, তুমি মনে কররায় নি মন্তাজ আলীর বউয়ে আসিয়া মাতিলিলা, আর আমি সব ছাড় দিলাইমু? জি না, দরকার লাগে মার্ডার অইবো। আচ্ছা, তে সুন্দর করি যদি বিচার করো, তে তুমার দায়িত্বই থাকবো বলে। ও কসাই ভাই রে, আমি বড় এক ভুল করিলাইছি, আমারে মাফ করি দে। কিতা ভুল করছো? কিতা ভুল করছো? কও, মাফ করি দিবায় নি, এর বাদে উঠিমু। এরে হুনো বা, ছাড়, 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 ছাড়। ও কটাই, জি, কিতা করতায়? মাফ করি দিলাইতায় নি? মাফ করলে বা আল্লাহ, তুমার ভাতিজায় যদি মনে করো তুমি হউ ফাটিত গেছো, কিন্তু কিতা করবায়? ও ভাই, মাততে মাফ করি দিছো নি, বুড়া বয়সো আমি তুমার টঙ্গা ধরি রখি রইছি। ও কটাই, বাবারে মাফ করি দিলাও রে বা। আমি আর বাবারে নিয়া আইন্দাবাদ দেরানি যাইমুগি মাছ তরকারি আনাত বাজারো। তুমি আইন্দাবাদ থাকি নি রাইত 8টা 9টা পর্যন্ত মাইজির লগে গপ করবায় নি? ও কটাই, জি, কিতা করতায়? মাফ করিয়া দেও বা আল্লাহ, অউ যায় তুমার প্রেম করার সুযোগ। ও ভাই, মাততে ডরটা লাগি রইলা। ও ভাই, মন্তাজ উঠ রে। তোর বিচার আবার কিতা করতাম? ই কলোনি তোর নামে আমি দিলাইলাম, বুঝছস নি? তুই তোর যেতা মনে চায় তা করবি। এই কিতা বা? চাচা, ও কিতা কইলা? আমি ইতা কিতা মাতি? অউ লও তুমার খাতা, অউ কলম। তুমি তুমার কলোনি গছো, আমি নাই। আমি কলোনি গছতাম নি? বালা কথা, লন্ডন একটা ফোন দেই, দিয়া দায়িত্ব গছি। তুমি বেশি বাড়ি গেছো। ও কটাই, জি, না, তুমার লগে হাল্লা মারতাম না। তুমার কারণে আমি শরম পাইলাম। কিতা কও আমারে? তুমার মাথা ঠিক আছে না? আমি তুমার হালা অইলাম কুনদিন? দূর রে বেটা, তুমারে আমি হালা কইতাম কেনে? তুমি আমার ভাতিজা। আমি আমার মনর লগে বাচ্চু ভাই, এ মন্তাজ আলী, ও ভাই, কিতা ঘটনা ঘটাইছো, চাচা দেখি। তুমি আগে যাও, তুমি আগে যাও। আগে যাও, ভালা। আগে যাও। এই কি বা, তুই কলোনি ব্যবসাও ছাড়ি দিছি। বুঝছস? মান ইজ্জত সবতা খুয়াইলাম। মান ইজ্জত সবতা খুয়াইছি। আল্লাহ, আল্লাহ। এই অলি মিয়া, এই মনাই কই যাও, বাপ চাই তোমরা। আমার কি? না, বড় ভালা লাগে না। এদিকে বাড়ি যা। তাজি আইছো নি রে বউ? আয়। খালি মাইর আর মাইর লাগে তাজি। কেনে? তুমি যা যাওয়ার বাজার এখন বাইকে। আচ্ছা। এই অলি মিয়া, ও চাই, কিতা করছে রে বউ? কিতা আর কইতাম? আগেও তো কইলাম, ও বদনা টানাটানি লইয়া আমারে মারিছে। আচ্ছা জি, কিতা রে? ও না হুমা, না হুমা। তোর যদি অত বদনার দরকার আছিল, তে বদনা ইটা টানাটানি না করি অন্য কথায় বদনা লইয়া গেলে কিতা করি? দূর, দূর, কটাই ভাই, বিষয়টা বুঝরায় না তো। বিষয়টা তো বদনাত রইছে না, বিষয় গেছে কি বাথরুমর ভিতরে। কিতা কইলে? বিষয় বাথরুমর ভিতরে গেছে কি? তে তো আর একটু বইয়া বিচার করা যাইতো না। চলো বেটা, ভাতিজা। ও বাথরুমর ভিতরে বইয়া বিচার করি। ও বা চাচা, তুমার মুখখান আজকে বন্ধ করো। আজকের বিচার আমারে করতে দেও। তের করো। শেষ রে বউ। গাই গাড়াউন্ডিত বুঝছো নি? আজকুর বিচারি আমার ভাতিজা। ও বা চাচা, বাসার মালিক অইলাম আমরা। তুমি দুই দিন বাদে বাদে এন্ডে এন্ডে খালি মারো কেনে? মন্তাজ চাচায় তান বেটিরে কটাই চাচার ঘরে দি লেলাইয়া দিয়া, তাইন বারাটিয়া থাকিয়া মালিকর পাওয়ার খাটাইরা। তাইন মালিক বনি গেছইন। ও বা, অখন ইতা কিতা হুনি? কইলে নু আমি মাততাম না। তুমি বিচার করো। আরে চাইরগাঁওরে ফেসাইলা দেখলো কি? কেউ কইরে ফেসার না রে বা, তুমার মুখখান বন্ধ করো। ও বা শফিকুল ভাইসাব, চাচায় হাই দিয়া দিয়া এই মন্তাজ চাচারে মাথাত তুলছো। ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লাহর গজব পড়ি যিবো। আমি প্রত্যেক মাসে যদি ভাড়া না দেই, তে তাইন আইয়াও তলপেটো লাত মারি দেইন, কইতায় পারো চাচারে তলপেটো যদি লাত মারো, তে তুমি আটো কিলা? আমার নায় হো, আমার দরজার নিচে ঠাস করি মারইন লাত। তেরে বাবা, মিছা মাতে কেনে? বড় গেলে সিধা অইবা। আবার শফিকুল ভাই, আমি সব থাকো। এরা কটাই চাচা তুকে না নি, ভাড়া নেওয়া তাই না নি, ঘর ভাড়া। মাইজির মুখে যেমনে চাই না নি, সব ভাড়া মাফ অই যায়। এই ভাই। ইতা আমারে কেউ বুঝানি লাগতো নায়। বউত মানষে কইছইন, আমি সবতা হুনরাম, সবতা দেখরাম। এক কাম করো, অন্য কথা, অন্য কলম, ও তুমার কলোনি কত, কটাই আর না। ঠিক আছে, আজকে থাকি কলোনির দায়িত্ব আমার। আর তুমার তানরে কইলাম, সন্ধ্যার আগে আমার বাসা খালি করবায়, আর নাইলে সন্ধ্যার পরে আমি ঘরো তালা মারমু। শেষ, সবতা শেষ। আপনারারে কইলাম, অতিরঞ্জিত কুন্তা করা ভালা নায়, বুঝছইন নি? ও হারামজাদার ফেন্তো দেরানি, আমার আত থাকি কলোনিটাও গেল।